네, 여러분 안녕하세요. 안녕하세요. 네, 오케이. 시로보사 리딩 하니까 리딩 딱하네 하네 이거 no? 오케이, 허비. 저 제목이 뭐예요? 한의원에서 애식이야 교험. 오케이, 맞아요. 한의 네, 한의원에서의 신기한 경험. 오케이, 네 배경은 알아요? 디라, 뭐예요? 시대의 세월사시아 뒤죠. 세월사시아 뒤죠. 오케이, 네, 오케이, 오케이. 다시 시작할게요. 디 한의원, 한의원, 디 한의원, 한의원 고도지요. 오케이, 한, 한가 배안이라며 티노? 한국. 한국, 네, 맞아요. 한국. 의, 의는? 비사 비사 원 원은 평원 뭐냐 평원이라 그래 오케이 아세 한국 의사의 평원 서바이스 다인시 캔서 맞나 그래서 나가 다인시 캔서 지금 마 다인시 캔서 뭐 하러 와 바이바이 오 아세 다요 비도 우리야의 다인시 캔서 바이레스 티마라 쇼 티마 이전에 그 쿠피아 에사이다 뭐나 네 빈트 푸마 바호사 ไทยมาสิชิดเอาเนี่ยป่ะเนาะโหสัตว์เลิกดับเนาะเนี่ยเป็นมิวสิบาร์เลยแต่ตายสิป่ะเนาะโอเคเอดีเอดีเอนั้นอุ้ยป่ะที่อุ้ยก็ไปรู้ที่มาลาเทถาเนาะเย่พอตายสิก็มาหรือชักเตะด้วยจังเลยมาสิเอสิอุ้ยก็ไปก็ทุบอยู่แล้วเนาะอันนี้วะ อันนี้สิแกโอทุบอยู่อ่ะอันนี้อ่ะเนาะชื่อเย่ก็ไปสักเคียวหอมชื่ออุ้ยอีอุ้ยก็ไปเนาะเอเอก็นั่งมาอ๋อเนเนเธอบอกผมดิอ่ะเอเอนั่งมันนั่งอะไรมาเลยเหรอเนาะนั่งอะไรมันถ้าเราจะโอซานาเอฮันทุกคนหมดสัมปันเนาะเนี่ยอ่ะสิที่เอก็ติดเคียวหอมชิโร่หลายๆท่านะโอ้โหอันนี้เป็นปุ่นเลยนะตัวเนาะโอเคก็ดีก็ชินกีฮาตาชินกีฮาตาโอเคอ่ะสันจีเนติสก็ลงตรง신기하다 내 이상하다 이상하다 특별하다 오케이 이 미닝 놓고 뭐가 달라요? 신기하다 에 오브 가오나 네 이상하다 이상하다가 투사나 특별하다 특별하다 무차리 오케이 โอเค มาจ้ะ โอเค ครับ พี่อาจจะโอเคมาจ้ะโอเคครับพี่อาจจะชอบปูอติเซอออกเปียนะชิงกีฮาตาทูชาละแมเนตชอบเปียวแมงกำลังเซนทูชาเซนเจนะเนาะแอออดาบะเนาะแอออเซนเจนะทูชาเซนเจนะทูชาเปียวเซนเจนะเนาะชอบตะคามอมเนียนปูอติเนียนละอ้อบะเนาะหมดซะเนาะแอออปูบะเนาะหมดซะปะเทใช่มั้ยเนาะในกะดีก็ตะแกชินชินกะไปซะอติกุเปียละ แล้วอติจงตัวเราเปาะใช่มั้ยเนาะอติจงตัวเราแอออดว่าแซนเจตัวเราเนาะเนี่ยก็ดีก็อีสังหาตาอีสังหาตาก็ทูแซนน่ะแน่ๆนักติพยาบาลเนาะแน่ไทยป่ะอ๋ออมมาป่ะเนาะอมมาป่ะเนาะอึมชิกอึมชิกมาชิอีสังแห่ป่ะเนาะอ่ะสิยาตาทูแซนนี่แห่ป่ะเนาะแน่ๆนักติพยาบาลเนาะแน่ๆก็ดีก็ทุกเผอราตาทุกเผอราตาชุบโยมแม่มาแล้วสิ นำกว่าตาลึกแกติชาดูเลยมันติชาหาเนี่ยมันตัวติชาดูเลยมันดูแล้วป่ะเห็นไหมเนาะอ่าทุกเพื่อเราแต่อ๋อทูทูแซนอะไรไปเหรอเนาะทุกทุกแซนบอกทูชาดาไปเนาะอ่าเซนไทยไปเนาะอ่ามุมมุมแซนชินนี่มันทุกเพื่อเรียวเนาะตะคุตะคุทูชาดาไปป่าทูชาเลยมันดีเนาะตะคุตะคุต่อเนี่ยไปเนาะเห็นไหมล่ะเนี่ยโอเคอ่าเซนทีมินิตะคุยังไงเนาะเนี่ยพี่อ่าเซนชอบให้เนี่ย ดีกันนะโอเคคำนี้ต่อครับผมแสดงตัวบีตลอดนะคำนี้ต่อไปพักใครหน่อยไหมเนาะในอีกก็จะเสียวยาวมีอะไรไหมเนาะแม่ชิ้นช้อนนี้แน่
나는오늘친구들과농구를하다가넘어졌다너무아파서걷기도힘들었다힘들었다친구는그렇게아플때는한의원에가서침을 맞는게좋다고했다나는침이라는말을처음들어서친구에게침은뭐냐고물어봤다친구는침을받는같이생긴걷는데침을맞으면빨리나올수 있다고했다직년내스키장에서스키를타다가넘어졌을때한의원에가서침을맞고나왔다고했다친구는학교근처에있는유명한한의원에같이가보지 안겠냐고했다나는친구와같이한의원에갔다한의사선생님은이거저거물어보시고반복이만져보셨다한의사선생님은나에게발목을많이삐었으니까침을맞아야한다고하셨다그리고발목이많이부었으니까부었으니까침질을하라고하셨다내가약을안먹어도되냐고물어보니까약을안먹어도되고침만몇번더맞으면된다고하셨다그리고며칠동안은많이걷지말고쉬라고하셨다나는침을맞기전에근장은많이했는데다행히침을맞을때별로아프지않았다30분쯤지납니까좀좋아지는것같아아주신기했다오케이하피네맞아요오케이잘했어요오케이말했던어시는야거샌드라샌드라되게이랬다샌드라하피아스쇼그냥나감지않아뜻하고잠깐만요썩시세리세나세가시마센터잠깐만요에디어오케이맨알았다네하비나상치않나들어보세요제30과한의원에서의신기한경험들으십시오나는오늘친구들과농구를하다가넘어졌다너무아파서걷기도힘들었다친구는그렇게아플때는한의원에가서침을맞는게좋다고했다나는침이라는말을처음들어서친구에게침이뭐냐고물어봤다친구는침은바늘같이생긴것인데침을맞으면빨리나을수있다고했다작년에스키장에서스키를타다가넘어졌을때한의원에가서침을맞고나았다고했다친구는학교근처에있는유명한한의원에같이가보지않겠냐고했다나는친구와같이한의원에갔다한의사선생님은이것저것물어보시고발목을만져보셨다한의사선생님은나에게발목을많이삐었으니까침을맞아야한다고하셨다
그리고 발목이 많이 부었으니까 찜질을 하라고 하셨다. 내가 약은 안 먹어도 되냐고 물어보니까 약은 안 먹어도 되고 침만 몇 번 더 맞으면 된다고 하셨다. 그리고 며칠 동안은 많이 걷지 말고 쉬라고 하셨다. 나는 침을 맞기 전에 긴장을 많이 했는데 다행히 침을 맞을 때 별로 아프지 않았다. 30분쯤 지나니까 좀 좋아지는 것 같았다. 아주 신기했다. 오케이, 하비. 네, 에스니시 그러면 신기하노? 모르는 단어 있어요? 네, 아, 긴장을 많이 했는데. 오케이, 긴장하다. 그러면 이거 뼈뼈 이거 세일로 샤래. 그럼 다음에 네거티브 했노? 네거티브 했지만 이제 아이돌 뚜이로 호사 세일로 에모 세일로 샤래 뭐노? 저 사람이야 에모 세일로 샤래 뭐노? 네, 긴장하다. 긴장하다. 네, 또 있어요? 개인 지지라이노? 바늘. 네? 어, 바늘. 바늘 수학과 어휘 쇼리 알고 뼈라. 알아요? 네. 오케이. 이제 발목과 자로 지지물라이. 맞아. 발목과 지지물리. 그나가 바늘 디비 전지사의 지하에 실버나 실수가 애시조 애시조구나 애시조 실사 애시조 보사 바늘과 애버 네, 또 있어요? 뷰디셔디 아웃 네네 말이 네 짐 짐 비어와이네 짐실 가져오신 아, 에모사네 비어야구나. 되게 센저 찜질방 뭐야? 찜질방 빨라가. 빨라가. 에모사리 쇼토캠네 쇼토캠나. 네, 아슨 맞아요. 에모사리 로타나 로포표래. 어? 이게 또 있어요? 알리시아 발목을 먼저 부셔다가. 오케이, 아슨 만지다나. 또 뭐 이거가 만지다. 만지다는? 티뚜이디 아 티뚜이디 맞아요. 네, 쇼호사 구마파노 쇼 지마세요나마 레웨마라피루 판다스투마라피루 지마세요 쇼바로 호사리만 지마세요 아빠 오람 티뚜아 오케이 또 있어요? 카라카라피마치 호사리루 아다리 잼피어신잼 네? 찜질하려고. 그래서 찜질을 하려고 뭐예요? 그러면 이게 찜질을 하려고. 그러니까 찜질 방서 쇠도 캠은 어? 다음에 바로 깨끗한 어? 저기. 쇠도 캠. 쇠도 캠 러포서 롤롤 나이 러티네. 아서 에이마 바로 아부 까레 코라 나로. 아부 에이까다. 아부 에이까다. 아부 어디서 아부 가리 아비아와이 어와 에나 가리 바늘. 나는 같이 생긴 어 네 아니 오케이 아슨자 친구는 뭐라 침 침 침사디사 뭐라 침 뭐라 침사디사리 아슨 침은 뭐라 나는 같이 아슨 무슨 뜻이에요 대사변 있으니까 안내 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 두 나도 안내 두 대보라 아슨 같이 사지 마봐 해도 안 되지 어 처럼 해도 돼 처럼 처럼 반응처럼 뭐 생긴 것인데 뭐 몇이나가 at 몇몇 뭐 at 두 몇몇 at 두래 뭐 아저씨 아저 침을 맞다 자로 이불병에 그래서 뒤에서 사이 다 거 사이 이거 너 아우 대 사이 뒤 대 사이 그래서 뒤 뭐 뒤 아마 뭐 뒤 아마 네 무슨 또 있어요? 어, 다행히 네? 다행히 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 뭐예요? 다행이다 더 다행히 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 더
아심빼삐다랑삐다는뭐야삐다아발발목발목은삐다야리리코호응발목은삐다삐다아슬아슬레라아그래아슬아그래맞아슬레래어โอเคเอาไปเดี๋ยวเช้าเราย่ามาถึงแน่เฉาเจียงช่วยช่วยกันในที่เฉาจะเข้าเป็นแพ็ปใหญ่แน่โอเคนานนโอนนชิโกตุลกว่าน้องกูเรนฮาตากานมอจัตตานมอจัตตานั้นเลจ่าเด็ดเลจ่าก่อเฉาเลยเด็ดโอเคมาใจอ๋อติวใส่มามาเนี่ยเนาะติวสากะตูเป้ซึโรจิตาเนาะซึโรจิตาเนี่ยเลจ่าละเป้แต่แม่ติวสานมอจิตาจะเฉาเลยละเฉาเลยโลเลจ่าตัวละเนาะเฉาเลยละเลจ่าดีสุดเราจิตาจะลงว่ามูมูมีบนมีเลยด้วยเนาะเห็นไหมล่ะอาการนี่เนี่ยมีเลยด้วยกูเลยด้วยเนาะมีเลยด้วยมันอยากนักสุดเราจิตาน้องมอจิตาจะเชื่อปมแม่ตายโชว์เลยด้วยเนาะเดี๋ยวเนี่ยน้องมูอับพาสก็กี่ตัวหิมตรตาชิงกูนั่นกรอกแค่อัพเดตนั่นฮันนี่วันเนี่ยขาซอชิมันมันนึงแต่มันนึงแก่ชุดตากูเห็นตาจิมันมัตตาสุดรูปแบบคุณอาเปียเนาะสักแก่โอเคจิมัตตามัตตาปะเนาะมัตตากับป่าแล้วเสียงกูก็แข่งยาด่าจะมันเนาะแอสเซนชั่นแอสจะมาเออเดินมัตตาไปชิดาแอสจะมาเฉาจูซาเดินมัตตาเราเปลี่ยนแข่งยาด่ามันนี่กับแอสเซนกูก็ทุกแข่งปะแอสจะจูซาเดินมัตตาแอสเซนเซียวเหมือนกับซีทูแล้วเสียงจูซาหันตาเพราะเซียวเหมือนตัวดอกเนาะแอสเซนมัตตากับกูแข่งเนาะคือโกนานั้นชิมิรานั้นมาเรื่องชอบตัวเราชอบเราปฐมมาคืออากูมาปฐมมาสองจากกูแล้วเนาะตัวเราชอบชิงกูเอกแกชิมชิมิมุนยาโกมูระมูระพัตตาที่มาเปลี่ยนตรงฐานเนาะแต่ไรเนาะชิงกูนั้นชิมเมื่อนบานั้นขัดชีเซ็งกินก็ชิงแดโอเคที่มาที่ทำเนาะกูก็อย่าเลยอาจารย์เถอะเนาะมันตรงผู้สอนแน่เลยอาจารย์เราเซ็งเนี่ยอะไรไหมsinking ก็ชินได้ชิมันมาจุดนั้นปารีนาโอลสูอิสุอิตาโกฮะตาโกเฮตาเนาะตะเกสนาโอลสูอิตาโกเพลมันนาโอลสูเพลมันตะเกสเป็นยันตะตาเป็นยันตะตาลานในโลกโยเดะเนาะโอเคจังยอนจะได้ทำหน่อยดีมั้ยจักยอนเราจะมาแทนเนาะจังยอนแต่ถูกไหมโอเคจังยอนในสกีจังเอซอสกีรันทาตากันมาจะสุดเตะฮันนี่วันในขาซอจิมเมนมัดโกนาอัตตาโกเฮตาตตาเดลุจอเดตตาแค่เดลุจอเดชิงกูนั้นฮักโยกุนชอยเอ็นเนินยุมยองฮันนี่วันในขัดจิคาปูจิอันกันยาโกเฮตามาแต่ครับยังตรงทาเดียเนาะเนี่ยนั้นชิงกูว่าขัดจิฮันนี่วันในขัดตาฮันนี่ซาจอฮันปีศาจปอดยังไงเนาะปีศาจนั่นแหละนะปีศาจเตียนเนาะอันที่ฮันนิซาสิงนิมเมินบ่เนาะอีกจอก็มูราโพชิโกะใช่ไหมที่ถามเนาะมูราโพชิโกะภายนอกเกินมันจ่อไปมันจ่อปุชตาการจีแดงเนาะโอเคครับพี่ที่น้ำมันเจียวภายนอกนั้นเชจิวเวเชจิวเวโอเคครับพี่ภายกรัมภายนั้นเทดาวตาดีนั้นชีดาชีดาแต่เช้าเลยตาดีตาดีก็ในมาจะชอบโปรแมนโต้เราตาดีก็อภัยอยู่ในตรงนั้นดูมาพาดีอภัยมาตรงก็แมนโต้เราชอบตาดีมาแล้วแต่ไม่ชอบเปล่าเอากันหนีมาเปล่าเอากันหนีตะคุลงในพายแบบตาดีแบบจุดๆแบบแต่เป็นแม่ชอบเอายาวลาลีมาเอายาวลาลีชอบพายกับพายโอเคแต่ไม่ที่ชอบอัตโนมัติละก็ไปได้ตาดีก็อภัยไปตรงอัตโนมัติเนาะตาดีก็ตรงนี้แหละพี่อัดกูตุ๊ดๆไปนะกูพายเนสโซนพายนั้นเชบัวพายแล้วจะคูแล้วจะคูลงแล้วจะคูลงแล้วละมังไปคูลงเนาะโซนแล้วพวาแล้วพวาเนาะจิมบงสันเปียเนาะตาดีพายเกย์พายโซนเนาะโอเคก็ดีก็น่าคุยเฉยเจ้าอ่าเซนพายดึงพายดึงส้นดึงอะไรมาถึงเนาะในช่องฉีดจานอืมโอ้อ่าในช่องจักรสุดการะสุดการะเราคอยเดี๋ยวเล็กเดียว
ตึงสกัดโจกุ้งกับพี่ว่าเอาสบายปากมาเดี๋ยวน้องแล้วผมเนี่ยมาใจอ๋อชิบมูแล้วผมปอดเนี่ยไหมน้องเนี่ยเนี่ยโอเคอ้าวแล้วชอสุดการะเอ๊ะสุดการะการะชกบอลดิการะดูแบบดิการะการะอ๋อเนี่ยโอเคเนี่ยไหมน้องอ่านดิในกรีกมอนจิตาเขาได้เปลี่ยนมอนจิตากับที่เด็กเนาะโอเคอาจารย์ที่ดากันนับถือชีเด็ดเโอเคอาจารย์จะติดตรงคุณมาทาป่ะเนาะมอนจิตอมันจิตามันจิตากรีกตัดถากรีกแต่ตาติดตรงคุณอารมณ์กับที่เด็กเนี่ยเป็นโมทีฟสุดยาวอมอนจิตามันจิตาลูกที่ละตัวที่ละตัวไก่ละเนาะที่ละตัวหมกไก่ละเนาะท้ายปาราโฮซะปาโอไก่ไรเลยลูกก็ไก่มันลูกก็ลูกละเนาะโอเคเป็นแล้วก็ตัดถาจะหลาที่ละหลาที่ละเป็นมบนสันแล้วสันชกไปแล้วตุ้มยาหลาตุ้มยาหลาไอ้เด็กก็อันเดียวลูกก็ที่เลยสิลูเนาะตัดเอามันจิตากันลูกก็ที่ละเนาะลูกก็ที่ละเห็นไหมเนาะลูกัดทีละลาทีละพี่ตัดทีละพี่มันจีตามันจีตาไปเห็นไหมเนาะตัดถาจะรอลาทีละพี่โมเลสเองถ้าได้ป่ะเนาะชอบมีจูบมีจูบเจ็ดแต่ป่ะมีจูบเจ็ดเราแต่ไม่ต่างจูบเลยป่ะแต่ไม่ต่างจูบไอติมีจูบกับเจ็ดตัวเลยป่ะเนาะเจ็ดจูบกับเจ็ดตัวเลยไอติเจ็ดตัวเลยมีจูบกับเต็มเป็นเอาเต็มที่เดียวไอโมซังโกตัดถาลงไปเอกรีโกเตตาไม่มีเดียวนะอยากไปแต่ตาจุดทองแค่มันไม่มีทีละหมดยอกระกดทีเขาได้แอสเซนกระกดทีจิกาสแกนพลับเนาะแต่ซาวในทีละแต่ซาวในกระดาษเนาะเป็นโมเดลเซนโชคุมาต้องเขียนเลยจุดทองกัตเธอจุดทองกัตเธอเดินตันมาเกียแต่ตาเนาะแอสเซนสแกนพลับเนาะสแกนพลับตรงอย่างเด็ดตรงมดิชอแต่ซาวมีได้แบบเนาะแต่ซาวมีได้แต่ซาวไกลแบบเนาะท้ายไปเนาะที่เชลก้าไปแล้วประเด็นป้ากูเอ็มมีเอ็มมาเอ็มมาสำหรับมีไปหรอกสามหรอกใกล้ดับที่ใกล้ดับเอากูใกล้ตาหรอกพี่เชลอ่ะเหรอแต่เอาพูดดูว่ากูลาที่เฉยอุ้มาเตี้ยจีบีเอาที่ว่าลาลูเนี่ยแอสเซนต์ไปเอาตรงเลยแอสเซนต์ก็ถ่ายตัวมาบอกเนาะลาที่อะไรลาที่นะลาที่อันนี้เอาปอส่งกันดูเราดับออกมาไล่เดียวกันที่พี่เห็นดูเราดัดนะดูเราตัวที่ระยะเลยล่ะที่ระยะเนี่ยจะเล่นสนิบาริโอปาไหมเก่าในบาริโอล่ะที่เหรอก็ลามที่เปล่าเดี๋ยวคุยผ่านนี้เตรียมมาก็มาเนาะเนี่ยคลองก็ไอ้มิวจะรอไอ้มิวจะลามมีดังนะกูลามมีดังล่ะที่ดังไอ้ลามมีเซนเตตาเนี่ยอ่านเนาะอะไรมาล่ะคุยสวยลามีลาพุดดังไอโมสเตต้าลาพุดดังวันแน่ลาเกียไหนจะสาวลามีแบบเราคุยสวยเนาะแน่จำมันเนาะแน่เอาพี่อาเซนอลจะขุดสะเพ็ดเจ้าจะเชื่อคนหน้าก็ไปที่พระปิดอยน้องผู้ชดตาทีละอีกก็เจอกับผู้ชดตาแน่เอาพี่อีกก็เจอกับมันที่โฮติติโกที่จีไรแบบเนาะจิมลาเซียววงการจีไรไปกลายเป็นที่มาอะไรเนาะกลายเป็นมาเจียมไปเนาะผู้พัฒน์ที่พันแลนเลยโอเคพี่ก็ดีก็ฮันนิซาซันเซงนี่เหมือนนายแกผันโมกันมานี่เปียสนิก้าที่เหมือนมาจอยาฮันดากูฮาชปาโอเคแต่รูปเปียวเลยนะที่มาอินเทอร์ไรส์เป็นอย่างของของพาร์เทโอเคเปียสนิก้าโอเคตุ้มบุญยังไปกับไปสุดปีตาไปแล้วว่าปีตาเรียนมาแล้วเนาะปีตามาแล้วเนาะปีตาไปนะจอยเด้เล่นจอยเด้มาเนาะเล่นแค่หน้าบาร์เทสเราไปรูปบาร์เทสเลยอัสเซลเวร์เลยนะอัสเซลเวร์เลยเนาะแต่แม่ที่มาจะปีออตตาแบบแปลตรงนะปีออตตานะปีออตตาปีออโยกันเนาะที่มาได้จุดมาเปล่ามาเปล่าตอนนะเปล่าสินกะอาจารย์ทอเล็กขัดมานะยศแม่ขัดดาบนะกุเรียนมือตัวเล็กขัดแต่อาจารย์รู้ถูกกะปีออสินกะไปตรงอ่ะอันนั้นมาซัดตัดมาเปล่าเนาะติดครับแม่จู่ๆไปแปมป่วยอะไรจู่ไปพี่ตาตุ้มวยไปกับพี่ตาไปปีมาจู่ไปพี่ตาพี่อยู่ไปตรงไหนใช่ไหมเนาะ
아 저기 사전도마 나도 미닝 덕분에 요 맛으로 표다 피안에서 해야 되네 요 맛으로 아마 사다면 쉬나 사다시에 강가 호사베 촌샤가 아보사베 저만이 아티네 그라마베 아동다라 나 네 게나르콜리 나쿠가 그리고 그리고 발목이 많이 부었으니까 장을 너 찜질은 하라고 하셨다 오케이 찜질 오케이 찜 찜은 뭐예요 เอาเปาเนาะจิ้มจิ้มเอาเนาะจีตาเมื่อกี้จีตาจิ้มใส่ชั้นตาเปล่าเนาะจีตาเปล่าดิจิ้มจิ้มสักก็ลูกเตะลูกเตะอืมอาชีฮะก็ลูกเตะเนาะจิ้มใช่เปล่าจิ้มจิ้มเลยใส่เปล่าตาก็ลูกเตะเนาะโอเคที่ชอบที่ใส่จับกระดาษผิวตาดิมจิ้มตาดิมจิ้มตาดิมจิ้มเล่นหาตาอีกแล้วตัวมุก ปิดจีรันหาตาอะไรอ่ะตาดิมจิลตาดิมจิลที่ไหนตาดิมจิลโอเคตาดิมจิลสักคำมีปุ๋ยมีตาดิมจิลจนหาตาเซมปิดไตเตะปอนะปิดปิดก็จะเป็นสีเลยที่ไหนที่ไหนปิดจิลแอสเซนต์เป็นสีเลยเด็กปอนะโอเคก็ดีกูน่าจะดูเลย ตากับโอเคในการอยากเกินอันมอโกตัวเตียงยาโกมูรปันมูรปนมูรปนนี่ก็อยากเกินอันมอโกตัวเตียงโกชิมันหยดปนโตมาจุนยันเต็นตาโกหาชดตาชิมันหยดปนโตมาจุนยันเต็นตาโกหาชดตามมุสุเดเชียวอาไซตาว้าวอาไซตาโกยุบปุ่นจะเข้ามาเข้ามาเป็นนักฆ่าลับปุ่นปุ่นไซน์ อ่ะข้ออันไหนแง่เล่าป่ะเนาะไอแอปเปซายเองป่ะเนาะข้ออันไหนแง่ถ้าอันไหนแง่เล่าเนาะภาษาแอปเปซายเองพี่เต้เนาะโอเคซีต้องจำรู้ไปใช่ไหมเนาะโอเคก็ดีก็มีชื่อตรงอันมีชื่อตรงอันนั้นมีชื่อตรงอันนั้นเนี่ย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 เนี่
데어다행히어침을맞을때별로아프지않았다어오케이30분쯤어진어지난니까오케이좀좋아좋아지는것같아같았다같았다아주신기했다โอเคตอนที่มาลาชดตะเข้าปัปปะมาตะคุมาติมาลามาลบคุยหาสุดติมาลากินจังกินจังกินจังหาตาเนาะกินจังเปรตาใช่ไหมเนาะถ้าเราอูสารีที่บาลีที่ตะคงชาเชียวปัปปะมาตะเข้าสุดมาคงชาเกณฑ์ไอ้แย่ติมาลาไอ้โมแคนซาเชียวเนาะกินจังกันตรงตรงลดลงเนาะโอเคคุณอาเปียริทาแห่งฮีบเนาะแอลเซนเป็นน้าในลาเลยเซนตาแห่งหาตาเนาะตาแห่งหาตาโอเคแอลเซนตีฮีก็เชียวแอลเฟบกดเปียงนะเชื่อเต็มพูดได้อาจีหาแก่เปล่าเนาะหาแก่มันจบไปเนาะอ๋อไปไปชื่อหลวงจบเนี่ยตอนเช่นมันดีหายันนำมาแก่ไล่และเอลเวอร์มันเอลเวอร์จะได้ต้องมาเข้านำมาชีเปล่าไล่และเอลเวอร์จะได้หาตาในทรงในแบบมันเนาะอาจารย์โมจอยงหาตาจอยงชีรูปเดียวเนาะจอยงมีเนี่ยเกี่ยมละยามามาเลเซียลิมยามามาแล้วปลายเราเอลกับสิ่งเขาเรียกสวาเนาะสวาตมกลางกลางเอาเนาะกลางเนาะเอาเนี่ยเขาเรียกเอาในชีเดียวเนาะน้ำยาชีเดียวเนาะเนี่ยเขาปีเอลสิ่งเพย์เนี่ยมันตีเลยฮะใส่เหรอใส่เอาใส่เหรอเนี่ยเอาใส่ก่อนโอเคเอลสิ่งเกี่ยวกับใส่ขับชิตาโอเคเกี่ยวกับส่วนนั้นซ้ำห้างเชียวซ้ำห้างยาวตัววิละพอมาปาจันเดอซามันดีห้างมาปาจันเดอดีปาจันเดอตัววิโอเคเขาไปนอนช็อปปี้ไปเขานอนซ้ำห้องก็เจ๋งเนาะ
โอเคเจมอกี้มวยอ่ะสมังเจมอกันนะก็สากิวิเอตอนเนี่ยท่อแป้งจอนี่อิโซยาฮามิดาโอเคโอเคซอชอบนะชอบปังจอนมวยอ่ะมันมาปับบิเซียวเวินซีซ่าซีซ่าประมาณจอเซียวเวินซีซ่าโอเคเสียงอยากกินซากิวิเฮซอกิวิเฮซอเวเมซุยโดเวเปปุสุยโดเวเมซุยเวปุอัดแกะปุอัดแกะเนาะปุอัดแกะใช่ไหมเวปุอัดแกะดอกเนาะเวปุอัดแกะดอกเนาะโอเคซีเวปุอัดแกะดอกเนาะโอซาปาร์โดเซลวันซีเซลวันซีปีสามเนาะเซลวันซีปีสามชิมายาแม่เนาะเกี่ยมละมั้ยอะสิกีวีเหซอทําป่ะกีวีซอพวกอัดแปะปาอัดแปะเลยสิที่อาชีกะอัดแปะใช่มั้ยเนาะอย่าละโอเคเอาไปทายป่ะเชียวยูฮากึนคากีวีเหซอปาโลมองเป็นยาทั้งผู้ทั้งยาโรดีบาปูด้วยยูชิมิกงบุเฮียเตยูโอเคมาจ้ายูชิมิกงบุเฮียเตยูมหากุศลูยูชิมิกงบุเฮียเตยูกงบุเฮียอามิดาเตยูโอเคเดี๋ยวไปเนาะโอเคต้มเข้าปากอันเดียวชิเดียวยูฮากินคากิวิเฮซอตัวมันเขาชื่อคอนเสิร์ตมันเนาะไอดอลมันเนาะไอดอลไอดอลเรื่องโพกีวีเฮซอโม่ตรงนั้นมันไม่โม่ตรงนั้นมันไม่โม่กูอีกโม่อะโม่เนี่ยโอเคอย่าเนาะไอตัวนั้นมันไม่โม่โม่กูอีกสอยมันเนาะนี่แหละสู้นี่แหละนี่ยากไปเลยอาโอยยาพิซซ่าจำมาชิวนะครับแล้วก็กดใจตรงที่อยากได้เอาสิ่งคอนเซ็ปต์ตัวผู้สูงไปลองมองไปเปอร์เซ็นต์ชี้ยาแม่เปอร์เซ็นต์ชี้ยาแม่ตัวมองเปอร์เซ็นต์ไปเปอร์เซ็นต์สู้เปอร์เซ็นต์สู้นี่ได้เนาะตรงใหญ่กรองตรงใหญ่เนาะแม่เก็บแต่ไม่น้อยเอาสิ่งที่จะเล่นทำดีเอาสิ่งจอดดีเกิดเกิดดีไม่จีอ่ะเอาโอเคอิสระมันนุกวยยอดจานนั้นโอเคเย่ก่อนโนซาอันนี้เนาะอีซ่าอันกันโนซากันโนซาตัวอันเนาะเจก่อนมัวยักที่ไหนจุ้ยยักซันยักกันซันยักกันอันนึงซาดมโยจักตัวก็ซีเวมูละตัวก็ซีเอาเลยหรือที่ซีเอาพันเขาปีอากุลบยมาแล้วสิใช่หรอพันแม่หาตาดิชพันแม่หาตาติมิตาปะพันแม่วันโลกอะไรอีสาวนแม่พันแม่วันโลกอะไรต้มหม้อเขาที่เชกาติมาพนับเปียบนกันโนซาโรอ่านนี่ยกเชียวยักษ์ซาโรคอยดูยักษ์ซายักษ์ซามยามาโรเซนไปร้องฟาร์มาซีลาดิเชเนฟาร์มาซีกูเปียวลาดิเชไอโมวันซาปะเนาะซีปีได้รู้ปะเนาะซีสัตได้รู้เนาะเฮ้ยที่มาที่โชว์โฮซ่ายูยูรู้สิงโฮซ่าจังไม่ยาวเลยเนาะซีก็เนาะยังหดตัวบ้าบีบอเนาะซีซียักษ์ซ่าตัวแรกปัญญาเฉียนไปเนาะเจว่าถ้าในวันกาจาร์เหรอยาวเหมือนยาวเหมือนแค่ยาวเหมือนแค่เนาะบีโอเคยังไงเนาะยักษ์ซ่าเนาะเดี๋ยวใส่ยักษ์ซ่าเนาะไปทำให้กันโนซ่าอ่านเยอะปาสิปาเจอเลยสิจบพยองวันเนี่ยอ่านเยอะมาจีที่มากันที่ซ่าใส่ปัญญาเฉียนไปเนาะที่อันนี้ตีเลยจบพยองวันอ่านเยอะเอามาละแม่ครับพี่แอสเซนจีอังกี้มาฉันนั่งดูมิ่งตะกูเลยจูเจชิลต้องคู่สลองกับของฮันจ่ามิ่งไปฮันจ่าสวากาปลายร้องโอ้ยเชื่อว่าจะครับเดี๋ยวจะบอกฮันจ่าที่แบบมาสักต้องตะกูเจนจีมาอันเดียวชิลอันนี้ว่าตะลองจีจีมาฮันจ่าฮันจ่าหมดโอเคกว่าฮันจ่าฮันจ่าเราเจอวันนักภูษาฮันจ่าฮันจ่าหมวยแล้วอันนี้แอมโหฮันจ่าฮันจ่าโคเรียสักต้องเตยุสักกลงเนาะเตยุสักกลงฮันจ่าสุดเตยุสักกลงเนาะโอเคจ้าฮันเกิลมามาแล้วโฮซาลีเกิลมาเตยุฮันเกิลมาคุริยาซาฮันจ่ากะเตยุสักเนาะ
คจะฮันจากันนี่ละฮันจากันนี่ละเลยสบายไม่มันทีโอเคเคจะจูจูก็ไปสบแผ่นดีละแผ่นดีละเจเจก็ไปสบยักยักกุบอยู่ละเชื่อเชื่อก็เชื่อจีได้ไปเนาะแคมป์แคมป์ไปเนาะฟังเนาะสิสีแผ่นเดียแคมป์สีสัตว์เดียแคมป์เนาะสีสัตว์ปีกันหมดสีปีกันเนี่ยเปียกสิสัตว์เดียกันสีสีแค่เดียวสีสีปีกันที่มาเราปีกันไปเนาะสีปีกันที่มาปีกันไปสีสัตว์เดียกันนั่นมาตัวปั๊บปั๊บเนี่ยตลอดเนาะโอ้เนี่ยเจ้าแผ่นเดียเนาะอันนี้อันนี้จูจูมาแผ่นเดียเจ้ามายักเจ๊ก็อยากลงมาเนาะโอเคครับพี่กระดมเชียวเอามาโอเคดิฉันเข้าอยู่แบบยามเนาะโอเคคนมูรีมานี่นะซอวันนั้นเดียวอยากเกินซากิเวียซอนนั้นช่องฟังจอนนี่อิสโซยาฮัมนิดาอยากเกินซาลเดะห้างซังช่องฟังจอนนี่อิสโซยาฮัมนิกะกรอนก็ซึนอันนี้จิมันอามูยากินาตุชิมยอนอันเดนิกายโออูซอนอูซอนช่องปังจอนช่องปังช่องปังจอนออฟชีประมาณเนี้ยอูซอนช่องปังจอนออฟชีปฏิสุอินนันยาเกินจุดชิบเชียวโอเนอร์นจงฮับคำขี้ยากมันตื่นกระสินิดาโอเคโอเคจะมายันไปเดี๋ยวมายันตีนะคณาจารย์ให้เฉียบพัดมาอย่างไรไหมโอเคเอาไปอ่านเซนจินลิสนิ่งในเองนะครับที่เชติสับปินตรงแคมป์ยาวแคมป์ปีตัวละมาตายแล้วแคมป์จีเดียวละเด็กน้องตื่นเสียตื่นรอผู้เสียเนี่ยตื่นเลยย์ข้อเจ2 듣기네듣고대답하십시오네여러분있어요들려요네여러분이게또하자하나오케이아비야오케이셈미라티디데캠피선쇼아칸통아지비비맞아요하나네จะสับยังจีทานเนาะตัวแบบปีนี้ไม่ใช่ตัวแบบปีบอลเนาะจีทานแม่โอเคปีกล้องตื่นเสียยอเคสมุขนับเพียวเพียวไปเลยพัวสามีได้มาพีจ้าล่ะเฉลยพร้อมเจียวเนาะไปไฟแนนซ์จีนี่เลยเนาะโอเคได้มาพีวโอเคปีอากล้องตื่นเสียยอตื่นรอบเสียยอเนี่ยตื่นเลยยอ과제 2 듣기 듣고 대답 하십시오1번지금부터바나나를세일합니다조금전까지바나나한송이에어씨두터스만하더군그만요바나나계속비나바나나더보라래요나그만요19계들으세요3항약을사기위해서는처방전이있어야합니다들으십시오콧물이많이나서왔는데요약을사기위해서는처방전이있어야합니다약을살때항상처방전이있어야합니까그런것은아니지만아무약이나드시면안되니까요우선처방전없이받을수있는약을주십시오오늘은종합감기약만드리겠습니다아기야비셔펫지약너걔들이다음에너디제가차다요하나하나빨리좀터뜨려놓으면되자리이제다음에너야비네청방전청방전그럼모모센시하고수앤시시네해주세요네콧물이많이나서왔는데요약을사기위해서는정말정이있어야합니다약을살때항
있어야 합니까? 그럴 것은 아니지만 아무 약이나 두시면 안 되니까요. 우리가 일일이 오케이, 괜찮아요. 한 번도 없어요. 네네네. 네네, 들려요. 오케이, 우선 전반도 없어요. 우선 처음 정방정 없이 받을 수 있는 약을 주십시오. 오늘은 조방 감기약만 드리겠습니다. 오케이, 네, 잘했어요. 하피 채널 됐죠? 오케이, 간식하고 수선다 조시 해주세요. 네. 네. 콧물이 많이 나서 왔는데요. 약을 사기 위해서는 처방전이 있어야 합니다. 약을 살 때 항상 처방전이 있어야 합니까? 그런 것은 아니지만 아무 약이나 드시면 안 되니까요. 우선 처방전 없이 받을 수 있는 약을 주십시오. 오늘은 조항 감기약만 드리겠습니다. 네, 잘했어요. 오케이, 그럼 탐유 지시할게요. 오케이, 네, 먼저 하세요. 네, 콧물이 많이 나서 왔는데요. 오케이, 약은 사기 위해서는 처방전이 있어야 합니다. 약을 살 때 항상 처방전이 있어야 합니까? 그런 것은 아니지만 아무 약이나 드시면 안 되니까요. 우선 처방전 없이 받을 수 있는 약을 주십시오. 오늘은 종합 감기약만 드리겠습니다. 오케이죠? 오케이. 콧물이 많이 나서 왔는데요. 무슨 뜻이에요? 나이 오케이. 약은 사기 위해서는 처방전이 있어야 합니다. 약은 살 때 항상 처방전이 있어야 합니까? 그런 것은 아니지만 아무 약이나 드시면 안 되니까요. 바스 이마가사가 표현처럼 루인 도시면 표현하 아주 뭐저 도리 표현하거나 니까요 야비. 오케이, 우선 처방전 없이 받을 수 있는 약은 주세요. 아이로 세븐 세자 메시게 야나이네 시고 비바. 오케이, 네 맞아요. 오케이, 나서 우선 마가 아이엔 송래야나 뭐 러러셀 뭐 야네. 네. 네. 오늘은 종합 감기약만 드리겠습니다. 종합 감기약 무슨 뜻이에요? 암요 กองไกลได้ที่แชร์ได้ที่มาติมละไอ้หมดตัวเลยสอไอ้มูซิอยู่ละเห็นมั้ยเนาะไอ้กรรมกินแทมมาไอ้จะหมดจบโอเคกูตายนี่กูรู้ตัวอย่างนะไอ้หมดหมดสั่นไปเนาะเนี่ยจะจงฮับคำที่อยากจะเข้าเปียกกูละจงฮับจงฮับสอกะไอ้หมดหมดสั่นเนาะโอเคปังปังส่วนหมดคุณน่ะเชียร์เปียกเนาะอ่ะส่งในตรงยาบนะท้ายไปเราโหกองไกลได้ตรงยาได้ไปไหนในตรงยาได้ตอน ว่าใกล้ตรงตัวหน้าในตรงยาเด็ดเนาะใช่ป่ะใช่ใกล้เกี่ยวสิเกี่ยวอย่างนะตุกะที่จะเอาว่าบอดดัตติดัตติส่งมาเลยสิบอลใช่ไหม
เป็นเป็นมดตาเดียของไปสิเนาะเยาวลีอาลงป้องทาเลยสวัสดีแท้ตีกงป้องทาเลยสิมือตัวดูตัววิตามินก็เปลี่ยววิตามินอันนี้เนาะเยาวะที่เชวันแลนซ์ซักอยู่บ่เนาะอันนี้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 ปารารูปารูรูมือป้องเนาะนี่อันนี้เนาะซีก็ตําอยู่แบบที่ซีตําอยู่กูก็ส่งตรงยาๆป่ะก็ฝ่ายไอ้อีมี่ได้ตรงยาได้ผ่าได้ตรงยาได้เสียงน่ะได้ไอ้ตรงยาได้สักป่ะส่งตรงอะไรล่ะแม่เนาะโอเคครับพี่แล้วซีโอวีมาจากโอวีกูได้ผ่าแม้เป็นอ่ํามากูได้ผิดจังได้จะเปียวเนี่ยอะไรเหรอโอเคมาติดมินิค่ะอีปูยกนี่ใช่คาลเซียมกับไบเลนใช่โอเคคาลเซียมกับแคลเซียมกันแคลเซียมปั๊บคือนามาเปลี่ยนชื่อแบบเนาะเนี่ยทำอีกเจ็บปากบาร์ูบาร์ูอะไรบาร์ูนั้นยากี่เอโอลิปรู้จักมั้ยบาร์ูตาไม่รู้เล่นน่ะเล่นน่ะเล่นฮะแค่นั้นมีดูกับแบบจับครับจะนั่งกันได้ไหมเนี่ยเราจะเช็คคุณว่าขนาดจอยได้ใช่ไหมเขาบารุระเล่นน่ะมาละที่เช็คอะไรน่ะเนี่ยพี่อ้อมรู้ไหมที่พี่จะว่าอากงมาเราแล้วต่อเเจ้าหัวเลยนะแบบนี้เลยฉันทุกคนเช่นนั้นพี่รู้มาจากหรออินนาหมอริกาอัปเดตมาก็อยู่ที่อินนาบาดได้เลยที่บาดได้ไปหรอฉันทราบขณะเช็คทราบแผลเลยฉันจังรอดไปอย่างนี้เนี่ยจีเนี่ยคำมันจีขนาดจังเลยเนาะแต่ชาดวดตีได้ที่นะอินนานาหัวชิบชิบอ๋อบาดเนี่ยน่าเลยหรอแล้วสิอินนานากรามาสักชิมาไปยังป้าแม่หมอน้องป้าแม่ปาโลล่ายังสามารถปาบ่าปาสิเอสอีนาบ่ครับตัวพี่ๆเนี่ยตัวพี่ๆบ่อีเด้อีนาอีกาตัวบ่ส่วนนาก็อีนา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 อีนานาตัวพี่ๆค้างมาพี่ๆอ๋อตัวที่เชื่อตัวอ่ะอียาตัวบนเชื่อน่าจะเด็ดตัวตัวที่เชื่ออีมาอธิบายเป็นคู่หลังเสียเลยต้องคู่เลยต้องคู่ไปอีกตัวเหรอชุดตีเนี่ยเก็บเป็นแต่แต่อีตาวันเก็บได้เนี่ยตัวเหรอเขาเดินมาเนาะเดี๋ยวแป๊บนี้เลยจะอีตาอีตาพี่ตีบอกเนาะอะไรแบบนั้นเนี่ยมาจากเนี่ยเชียวอ่ะแต่แต่น้องบอกว่าแต่งอบย่อยละไหนมาสักคำว่าแต่งย่อยเนาะที่จะที่จะกว่าแต่แต่งสูรุ่นเลยที่เชียวว่าแต่งอุตริยาวะลูกแต่งชาวที่เชียวกุดหัวเอากระชากแต่พี่บิดอหัวที่เชียวทุ่งใส่ตีตาจ้าลีกุดเอากระชากแต่เนาะจ้าแต่เนี่ยจีบพี่เนาะเนี่ย
ี่ไอ้โทรไซต์ดีอ่ะนี่แป้แม่ปั่นเนี่ยรู้เปลี่ยนอ่ะเจนได้หายจ้ะเราไม่รู้ပြောหําเลยมีจี้เนี่ยโอ้ตะคู่ทูอ่ะแล้วไอ้မျိုးเนี่ยต้งเนี่ยมาล่ะดิจิต้งน่ะโทรไซต์อ่ะดิค่ะโทรไซต์อ่ะโทรไซต์อ่ะดิเนี่ยแป้เนี่ยด้วยต้งมาปั่นๆเนี่ยဖြစ်တာဗောเนาะเนี่ยจะกำหม้อปั่นลงนะครับแป้แป้กำปั่นๆเนี่ยเจ้าตะมิ้วที่6จองมันผักไข่นามล่ะอันนี้อันเนี่ยที่เอามาเปลี่ยนเปลี่ยนเนาะเดี๋ยวมาดิผมจะไปเตรียมใส่ผิดเดี๋ยวมูซึยากิพี่รอหำนิก้าได้โอเคใช้ผิดไข่ในก๊าซเนี่ยแผ่วเนาะก๊าซเนี่ยแผ่วในตัวผิดเนี่ยโอเค끝났습니다저도끝났습니다โอเคเออ저도끝났습니다แล้วสักอันนึงเนาะเกี่ยวกับ BS เนี่ยเนาะโอเคอันนี้จะมาเกี่ยวกับอะไรโจหัวจะโอเคเดี๋ยวจะเนาะโอเคโจหัวจะโอเคไปจ้ะอ๋อถ้ามีชื่อโจหัวจะก็จะเสียอ๋อซูฮาเจอะซูฮาเจเชียวคุณปะปะปะเปียวแหละซูฮาเจโอเคเอลโลฮอบบี้นะซูฮาเจอินจิโดเมซูซูฮาก็เทจิอันเนเตโมโกโยโอเคมูซินตะเชียวซูฮาเจกาดเนาะคันซูฮาเจกาดฮอบบี้เปียวเนาะไอ้ซาโฮซาพี่รอไอ้ดิซูเวกาเทจิอันซูฮากาโอ้ซาจิโอ้ဟုတ်တာလေအာဆာတိမှုမဖြစ်တဲ့အခါစားတယ်ခင်ဗျာစမူရောအာဆာတိစီနဲ့ဆာတိစီပေါ့ဟောနော်ဆိုဆိုဟွာကမနေ့ပြပြီးဆိုဟွာအဆာတိတဲ့ကျဲကခုနကပြောလိုက်တဲ့ရက်နော်အဲဆိုဆိုဟွာကျဲဆာတိစီဟာပီကရီကိုအီဘွန်အီဘွန်နန်ခိုင်ရှိနေကိုကျူဆေရောစေဂျင်တုံးဂျဲနန်이나머리가아플때먹어요오케이무슨뜻이에요아니아까이케뼈씨가도떠피피가운피피나진네가마떡대떡대하비사이버변해봐떡대오케이아마가진통아마시나나진까이케뼈어바아까이케뼈씨아까이케뼈씨히아세뼈뼈야레시쇼아까이아케브나까이케나진무바나오리아세지통시메ทงจึงไก่แข็งอ่ะเส้นทงก็เป็นหน้าเนาะไก่แข็งติดทงนี่ล่ะได้จึงกะจึงกะเป็นไหนเป็นหน้านี่ล่ะเนาะจึงจึงจึงเป็นเนี่ยเปียวเลยปลายตรงจึงสักคำนี่บ้างนี่บ้างนี่บ้างไปหน้านี่เขาไปมาจะจึงจึงไปจึงจึงแซ่จึงแซ่แน่จึงสั่งอันนี้ล่ะเนาะเราอยู่ลักษณะลักษณะโอเคมาจ้ะเนาะถ้าสิใกล้แค่นาจิมูเนาะถ้าสิจบตัวอย่างจะอะไรทงจึงนี้ตาเนาะทงจึงนี้ตาใกล้ใกล้แค่นี้เดใกล้แค่มุชเดเนาะนี่แกก็ดีกูวันนี้อ่ะပြောเลยเลยมอมชิลกะเลยมอมชิกันกี่อ่ะมอมชิเลกุละไก่ขี้อ่ะเว้ยเนาะอะไรเลยเดี๋ยวกุละไก่ขี้อ่ะเดี๋ยวสนาจินน่ะเนาะน่าจะหมูไก่ขี้อ่ะน่าจะหมูเด้อ๋อนี่ไ
มดิชอติทงก็เป็นอะไรของชอตูทงลูกอะไรเนาะแผ่ทงอะไรทงปกทงลูกอะไรต่างเนาะแต่กระดีก็ซ้ำปอนซ้ำปอนเดินพุ่มโมแซนชีเนี่ยอิลก็จะเซียวย่อยาเจนุไอ้ดรีไอ้ดรีนะหนูไอ้ดรีมันนี่มักก็อยู่วิตามินนะคาซุมตรงนี้สอยู่เก็บวิตามินอะไรเลยพีทาพีทาทาทำนะพีทาโอเคพี่อาจจะมุสันตุเชียอาราโตเซการอเคลีมับพี่พี่ลูจีพี่พี่อามยานีตอบเดพีทามีพี่พี่คาซัวเคสียมเคสียมเคสียมอาซาเคสียมเลยชีเดอาซาเชพีชีเดอ๋อพี่อาเซคุณน่ะยองเซยองยองปะเนาะยองเซยองยังปะเนาะยองยังเจยองยังเจนั้นปะพี่หมออาซีบ่อาซีบ่เนาะอาซีเอ้มาจ้ะยออาซียองยังยองยังก็แบบแม้ยองยังจ้ะดอกอาหารเราจ้ะล่ะเนี่ยไอ้ที่ยองยังเนี่ยยองยังในหมายเนาะยองยังสารแรมโมมุเนาะแรมโมมุตะยองเนาะได้ถามมั้ยเนี่ยโอเคคัลส์โอเคเจียวเอสอาหาราซีเนาะโอเคอาสนจะมากระเซียมปะแล้วกระเซียมแล้วเอ็กซัมเปิลปะค่ะกระเซียมกระเซียมทะเลชีอันนี้เอาเท่าเดิมนะที่มันที่วิตามินแบบวิตามินสารอันยาใช่ไหมอาสนจะมากระเซียมตึงอาซาชิตาเพียงพอแล้วกระเซียมก็จะมาตัวเอ็กซัมเปิลในเฟสทลายเนาะจะใช้หามยาแล้วไอโยนกระเซียมค่ะลูจิไปเขาบอกจดตอนกระเซียมค่ะลูจิไปเนาะแน่ๆเรายินดีลาพี่อายุดิละแน่มาจะอายุดิบ่ที่มาสิตัว example ป่ะถ้าเรา I do not know in บ่เนาะ I do not station บ่กะเลดิส่งไปทําบ่ดิเนาะ no in no in จ้าป่ะลุงตัวก็ป่ะแหละสิโชจีลาอายุก็มากาวเลยเนาะสมมุติกัลเซียมก็อายุอายุตะอายุตะเหรอครับอายุปูอายุจังไห้สิแน่ๆมาจ้ะยสมมุติซะเนาะสิโชโหซาช่อแล่นแลตะคาแลตะคามาจูดว่าเอาเนาะจะมาสุจีสิอยู่ตามมาเนาะอาจารย์ก็แกลเซียมก็อีกสําเร็จได้ล่ะเย่เหรอแม่เนาะที่ติมลาติชาได้ชื่อเลยซิงลูกนะเปียเลยซิงดออายอนดอเนาะอินเซวาดออมาชื่อได้ฮะเนาะโอเคนักซาบอนโอเคซาบอนนั้นโอเคซุสนาจอชินะเอลก็จะเซยอแม่피부연고는피부에문제가있을때바른이약이에요와로아비리카레인에씨바โอเคมุนเตบนะโอเคพี่ปูสักอีเปียนะที่ได้ไปได้ไปอาเซพี่ปูยอนโกนั่นหมวยเหรออ่ายาเลยนี่อีเปียเล็งสมนึงมาจะยอนโกซอยเล็งซีกับเปียเล็งซีแม่นตําเนี่ยจนกูรู้ตัวอย่างเนาะโอเคแน่มาใจเหรอกดีโกมาจิมากรอสเอ็นซีชีนะเอลก็จะเซียวก่อนนะนับว่าเฉาละงางอุบะโซดุกยากคือทัชกูสกิ๊กกิ๊กทักให้ฮันนี่ยากิเกียวโอเคมุสินตุเชียวHello. 네, 무슨뜻이에요? 아, 소도가래다어시카미레미아를단신을로래세이피래오케이아스바피먹소도짝자러보세요네네소도짝몇개안오네요오케이몇개안맞아요보타세이요보타세이몇개안소리마하보나보타세이요나โปรตีนบ่นะโปรตีนเฮาพี่อาสันเตียงคนละมันนี่ก็เปียวได้ชื่อตุ๊กตุ๊กก็ป่าป่าเราเปียวทันใช่ค่ะอะเซ็งอะเซ็งอะเซ็งบ่นะโอเคอาสันยามมาลุมโยกะโปตัดเตโรป่าละเปียนะบ่นะแต่แม้โปตัดสิเนี่ยปูยามมาจะโปก็ป่าเนี่ยตัดดอกบ่แลอะเซ็งเนี่ยบ่นะอะเซ็งเนี่ยตัดเลยบ่นะเนี่ยอะเซ็งเนี่ยเราได้อะพี่อาสันตุ๊กก็เป็นนี่ล่ะสิสู้ตุ๊กขาตาโปตัดตีบ่นะสุดท้ายอะไรอย่างเงี้ยสุดท้ายนะปกติ
ใช่ไหมล่ะโอเคที่สู้ซาปาลีลายเซนพิเศษดีป่ะพิเศษดีอาจจะอาศัยกูพิเศษเนี่ยสีบอกสกิลมันเบาพูดสับพูดตัดสีไปนะแต่ว่าไอ้ยาเปลี่ยนนะมาจากเมียนตาไอ้ยาเปลี่ยนออกไปได้นะโอเคพูดตัดสีป่ะแต่ก็ดีกูโอเคนะสมมติว่าใช้พลังเนาะโอเคสุ่มยันเจนั่นจามันจากกูชิบันได้จะสู้กันเนาะโอเคชิบันได้โอเคสุ่มยันเจนั่นจามันจากกูชิบันได้จะสู้ออฟสุดได้หมอกนั่นอยากกินตาโอเคมันสุ่มจะเชียร์ไอซีกาโดก็ไอชินดินไอมาเจอเด็กตั้งแต่สิบปีอ่าตอนนี้สิบเจ็ดวันแน่มาใจอ๋อโอเคอ่ะสิสุนันเจรักไว้อ๋อเน่โอเคสุนันเจ x สี่บ่เนาะ x สี่อย่าเสียมันละเน่ขณะชมสุนันห้าตาได้ชมเพียวที่ลำอยู่ใจเชื่อปมันสนจาตาในเพียวเลยเนาะสุนันห้าตาได้เพียวที่ลำมันต้องมูดิเช่มันต้องพูดเลยจะมันชี้เอาเดี๋ยวตรงไหนเนาะสุนันห้าตาแน่เราไม่ยินเราไม่ยินเนี่ยปะเนาะสุนันห้าตาโอเคแต่ไม่ปมันที่เชฟเกลียดอ่ะเจมาจะไปดูมาติมาอ๋อนะสมยังใครสมยังใครก่อนอ่ะมันจะคุ้มเกี่ยวเนาะไอ้ไอ้ดอกแม่มันสมเนาะโอเคตรงนี้ฮับปีนาคูติมาเลสโซฮาเจอาเซนที่หากะนับเป็นเนี่ยจินตงเจเนี่ยมาจะจินตงเจกดีโกสัมปันนั้นตุกยักโซตุกยักเนี่ยมาจะโซตุกยักโอเคโซตุกยักกดีโกสากอนSunyeonje. Yeah, Sunyeonje. Okay, 맞아요. 그리고 5번, 5번은 피부 연고. 그리고 마지막은 영양제. Okay, 영양제. Okay, 얌나? 네. 얌나? Okay, 여기. 저지야. 그죠?มาลากิมาเจียงมาลากิมาเฉยๆเปียวเจียงโอเคดีมากอัตโตเกฮันยันจะเกิดสมนิกาเป็นเรื่องทางมาแล้วนะแต่ว่าเรื่องมันตัวชิบชิโยสกับเปียวลูกจีบาเนาะเฮ็ดว่าอาจารย์ยันปีดับนะพร้อมๆเจียวเจียงดีมากพี่ปูกาปะเนาะนับปลาจอซ้อปะเนาะกูมินเนียโยปะเนาะปะเนาะอาตาอีกค่ะตัวลาลูกเนาะกูมีเนาะสิบกูได้แค่กูมีเนี่ยอาเซนตัวกันนาคาปะเพียวอะไรเลยเซนพี่ปูกาจัวจิกิจัวจิกิวีเอสอนเนอร์เนาะจามันมานี่จากูบิทามินซีบิทามินซีซียาเนาะซีไปยังไงเนาะบิทามินซีเดินบิทามินซีเดินจะใช้ยาทำนิดาเนาะโอเคครับพี่ในยอร์ปุนโตพี่ปูกาหน้าปลาจอซอกุมโอเคเอาสิพี่ปูกาตัวจิกิวิเอสอนั้นปลาลงกระหม่อมมือรู้มานี่มาชกูมาชิกูมาชิกูเนี่ยสกินแคร์เนี่ยสกินแคร์ตัวมานี่พยายามมีการน่าสียามิดาเนี่ยโอเคตัวมอตุเมียก็อาจารย์ไปเดี๋ยวจะห้ามยันจุกเกสอยออกมาลงกระหม่อมเนาะเก็บเนาะครับพี่เนี่ยก็ดีกูอิลบอนคีกาจากาซอกูมินยาปูโลยาปูโลสิบเลยปูแป้งแค่โอเคอาเซ่เนี่ยดูมาจันเป็นคำฮ้องกีวีแฮสต์ตัวนี้คีกาจอกีจอกีวีแฮสต์อ่ะยามไอ้จักรมามันยันติบุเนาะคีกาจากาแอคชั่นแบบนี้เป็นตรงนี้อาเซ่มันก็จะตาสก็แอคชั่นแบบพอน้อยแอสเซนชั่นโอ้กระดิบแบบแอสแอคชั่นแบบยังไงจอก็จะจอก็ที่จักก็ที่เย่ก็ที่ที่วีสอนนั่นเนี่ยอ่ะพอเราจะก็จะเชียวโหสัตย์ยาปูบาสุมาเย่ปูแล้วเกี่ยวกับสีกันเย่ปูนี่ยังอะไรแบบมาดิเช่เย่ชีบูอะไรแบบอันนี้เขาเรียกยาชีพอดีในอาเซียนใช่ไหมคือกะนี่ป่ะที่จะอ่านชื่อลาโพสเรียนตรงไหนประเด็นชื่อลาโพเนี่ยมันจะชื่อลาโพหรือชื่อโพสมชีเนาะเดี๋ยวมามาไปชื่อละข้อจีวีข้อจีกีวีเอสอนนั่น
โอเคก็จีกีวีวีสอนสอนนั่นฮับปี้อยากเสียงกดจำเปียวอยากปี้สุยองเงินเฮียฮับปี้โอเคสุยองเงินเฮียฮับปี้นะจะเลี้ยงงานเราได้อุ่นตรงเลี้ยงตรงอุ่นตรงอุ่นตรงก็หนาหนีฮับกูเจนนาซิมยองชุกเกสโซยูโอเคเนี่ยจะได้สอยอ่ะที่ฉันพามาแล้วเขาลองติวไงเอาสิคีคาโคจิกิวิเฮโซปะเนาะอุยูรินมานี่มาชอยโอปะเนาะอ๋อเนี่ยมาจ่ายมาจ่ายฮะนะโอเคเอาสิไปเลยอ๋อไปเลยโอเคไปเลยอุ่นไปเลยอุ่นตรงเงินมานี่ฮากูอุยูรินมานี่มาชิมยันโอเคแต่ก็กระถ่ายอ่ะปะเนาะโอเคยาพิทันได้นะปฏิเสธไม่ได้ชาปฏิเสธก็กระถ่ายอยู่ในตรงเนาะแน่ครับผมอาจจะมอสกาบยอสุตติดานมาติวเสียงก็กระทายโอ้กวดแถมเราเสียงก็กระทายนะแค่นั้นคุณมอริการักกี้ปาจอซอกกูมินเอาสิมอริการักคุณอะไรเสียงอะไรสเปนจุดอะไรดิเนี่ยเขาเรียกสเปนจุดลูกนะกูมินเอาสิแต่จีบเอาปาเชฟพูดตัวสวยเองเนาะปาเชฟพูดเองเราจุดชมพูรุนจุดชมพูรุนจุดชมพูรุนสุโกะต้องมีอ่ะนาจาจิกิวีเอสต้องมีอ่ะเจ็ดตัดตาลูกวิตามินดีล้ำดีต่อกันในสุดยอดเลยเอสเอ็มพีวิตามินดีดินวิตามินดีดินโอเคมาเกิดก็ถ่ายยอดวะเนาะเนี่ยสุดมาตีชาวก็ถ่ายยอดไอ้นี่มาการมอดีดินวะเนาะมอดีการักวะเนาะมาจุดๆไปเดี๋ยวมอริการะเกิลบอกว่าเป็นมอริการะกิจวัจิกิเวสองเขาหลังปุ๊บเนาะสองนั่นเนี่ยตัวอย่างเนาะโอเคน่าจะกูเล็กโอเคซาดีต้องมีมาลูกเปียวอย่างน้ำมีมาลูกเปียวกินไปไหนซาดีปาจอซอกุมินไปเจ้าวะลูกที่เช่าปาจอไปเจ้าไม่รู้ที่เช่ารู้ละไปเจ้าแล้วไปเดาได้ซาดินปาจิดาซาดินจิดาไปว่าละซาดินปาจอดาไปจ้าไปเจ้าวะไปเจ้าบุไปเจ้าอะไรทีนี้เจ้าตัวทำผิดอะไรเนาะไปเจ้าอะไรที่เช่าไปเจ้าตัวเขาเดาเลยเราไปเจ้าเลยไปจ่าเลยเนาะไปจ่าไปจ่าลูกของกูมินเนาะเอาสิน้องพยายามเปลี่ยนเฉยที่นักเรียนยามีบาดเลยซาดินปาจิตาซาดีไอ้เก่าปาจิตาว่าอะไรตุ้งตุ้งอะตุ้งตุ้งหาตุ้งตุ้งตุ้งหาดาว่าละตุ้งตุ้งหาดาสุวรรณเนาะเจ้าซาลิจีดาสุเรว่าละไปเนาะซาลิจีดาจะวิจารณ์ไปเตะดาเนี่ยเดี๋ยวไปเตะดาตัวตุ้งเตะดาเนาะค่ะเนาะอาศิซาลิปาจิตาซาลิปาจิตาเนาะวิจารตัวนี้ด้วยปกติไม่เก็บปาจสไปจ่าตัวเขาเดี๋ยวไปจ่าเนี่ยไปจ่าตัวโลกสัพพิเตอร์สิไว้แล้วสินซาดีซาดีจีซาดีจีวีเอโซจีจีจีวีเอโซซาดีจีวีเอโซโอเจ้าว่าอาจารย์เจ้าว่าคงแค่ในจูนเจ้าใหม่ตัวก้าวหน้าโซเชียลนั่นอะไรแอร์ต้องรู้อย่างไรขนาดเดียวสติแอร์ส่วนนักคู่ต้องอีกสักหน่อยสเปรย์เท็ดปัดอาเซนก้าวแตะมันเนาะก้าวแตะอาซาซาแอปเปิลมอสเซคูเรียมาเก้าวีเฮโซวีเฮโซสิมานักคู่แท็กกับชื่อมาเก้าเนาะชื่อมาเก้าซาแท็กที่มันกรามาติกเป็นมันต้องอะไรที่จะเนาะอาเซนโอเคตัวมันกองกลางแง่ตัวใหญ่กองกลางแง่ชวนอุ้มชิคกันหมกผู้มันเนาะชื่อมานี่หมูกูมีไอ้ซาบิโอจามจัลจาเซลโอเคเอาได้จามันจัลจาเซลเนาะโอเคตรงนี้ได้โอเคตุ๊กโอเคสวยอาซีเลตาลุยายโอเคเอาได้ชัวร์เนาะโอเคก็รับเดี๋ยวได้ยังเจ็บเนาะตุ๊กชิมยังแต่ก็ถ่ายแต่ก็ถ่ายโอ้ครับพี่ยังไม่เนาะกรีกูจาจูของกำเกียคอลโยซอกูมิน
ก็ไม่ปาเราปวดตรวจของแอลใช่ไหมกี่ลิชีกลิชีจะมาอีกกองผู้จะมาอีกกองผู้เอ็มมีผู้บ่เนาะไอเอ็มมีจะมาอีกกองผู้เสียเลยไอเอ็มมีผู้เลยจะมาเงี้ยวิ่งกองกันเงี้ยจุดจีกองกองกันมันจุดว่าจีตัวโมโอเคแต่กองกันกองกันนี้กองกันนี้ตัวในจวักีวีเอซอนนั้นกองกันที่จวีเอซอนนั้นเสียกู้กันแล้วก็หัวลงได้สี่ไหลหัวลงเยอะเลยอาจารย์อาเสียนี่เปล่าสี่ไหลอาชีแม่ตัวดิฉันรู้ตัวอาชีอาชีอ่ะกูกำลังก้าวอาชีอ่ะบอกกูกำลังก้าวไหนกูกำลังก้าวเอาเนี่ยกูกำลังก้าวเนี่ยพี่อ่ะอาชีตาบ้าตัวกูจะเอาตัวกองกังหาใส่อยู่รูปแบบตัวสวยกองกังหาแกกองกังหาแกฮัลโหลกองกังหาแกหากรุ๊ปแล้วกองกังหากรุ๊ปกองกังหาแกหากรุ๊ปแล้วจะมาเอาหลบจอดแน่กำกังแกหากูยองยังเจริญเจ็บปวดมา十年แต่ก็กระทายว่าปมแบบไหนพี่แม่ปมแบบสับปมแบบอะไรมาสักเอาไปปูซับอาเซอร์ปมแบบตัวยาปวดท้องตัวยาเลยปูซับมันนี่จะซีจะเจ็ดสิกันมายาเนาะปูแซวเป็นซีจะเจ็ดสิกันมายาไหมพี่ตัวมอจอตุ๊บๆอย่างว่าจะทุกคำเกียร์คนเลี้ยวสอบนะเอาสิที่ชาวป่าเราเอาว่ากดทูว่าป่าก่อนเนาะต้องเอาสักเปียวใหญ่เนาะขนาดกูไม่รู้จะเอาป่ามาจิ้มนะครับเจ้าแต่ป่าเนี่ยโตเปียวใหญ่เนาะเนี่ยที่ว่าไอ้ปิ้งซามาซาบานเนี่ยสวยเนาะไอ้ปิ้งซาตัวดีตัวอ่ะเอาสิเวชุลก่อนเนาะเวชุลก็มอกจีมาลกูก่อนเนาะซาแปนเนี่ยเป็นซาเดียวมาซาเป็นเนี่ยเดี๋ยวเวชิคาถาสิอภิญทศาเลยอภิญทศาเนี่ยกรีโกโนนินาปาจอโซกุมินยูทูบยูนเดปสมัตพอนยูเดปพอนอภิญอะไรกลุ่มตรงนี้เลยยูเดปพอนสมัตพอนพอนยูเดปพอนนั้นจุกุมันจุกุมันปูซื้อจีอันคู่ดามาจ่อจุกุมันเอาไปเอาไปแน่จุกุมันจุกุมันปูกูดีบังเงี้ยมาอีจีจ่ายาเหรอโอเคอีจีจ่ายาเหรอก่อนเนาะโอเคต้องมาเอาไปเลยนุนวีประคักรามานักคู่เสร็จก่อนเนาะมาเสร็จเช่นนุนวีเหรอสอบก่อนเนาะนุนนุนนี้จุกีวีเหรอสอบก่อนเนาะนุนแน่ก่อนต้องมานุนแน่จูขึ้นจูขึ้นไปเลยยองยังเจริญก็ไปแล้วตื่นเซลนะตื่นเซลที่เช่นเมียนมาแล้วเมียนมาบ่ายอิงเมียนมาก็บ่ายดองไม่ไหวเลยที่เช่นอิงอันจองอันจองอันจองเอามาเลยอันในคาเฟ่เหมือนอิงกี่อันจองแม่โอเคมาผมไม่มาตะปาเราจะมาละโอเคในโฟนนี้แน่ตรงไปดองไม่มาตะปาเราแน่โอเคแน่โฟนนั้นจุกมันซื้อกู้ป่ะเนาะอันจองเงินซื้อเซลผมไม่มาตะปาเนี่ยต้องมาเข้าที่เฉลยเนี่ยแม่มาได้รวยแต่ปนเราเชียวหัวซะเนี่ยแม่เราเชียวมาละถ้าปนเราป่าวมาเชียวแม่มาเลยสิเป็นมาตรงยาสิโอเคนูนนี้นับปาจอสนูนนี้ปนเรานูนนี้จัวจิกิวีเฮซอจัวจิกิวีเฮซอนั่นอะไรวีเฮซอนั่นเดียวเนี่ยเปียหมอพนเงินปนเราซึ่งยันซอปนเราอันเคียงเงินซื้อเสียอยู่สิตรงโตเนี่ยที่มันตัดทาปะเนาะเนี่ยแม่สป่าวแม่มาเข้าได้ยาได้บลูเรย์ปุ๊บตัดไปเลยไอ้ตาเกรนี่มาเนี่ยเชเนี่ยสามปอนด์อะไรเนี่ยสามปอนด์ไอ้มาจากฮอลโลบอนอ่ะซาดิโจซาดิโจจิกิวีเอโซนั่นอะไรไม่เปล่ามาว่าชิซาดิจิอุกิวีเอโซนจิอุกิวีเอโซจิอุกิที่มาเน้นเลยว่าภาษาชิเตะอัติปัสสุบเปล่ามาละเจ้าอมุสมเนชิเดเลเวลที่มาจากตัวเองอิกิติรีปะน้องอิกิริอูเดมุสมนะปะน้องอิกิริ
아주살이아찌우기위해서는네찌우기위해서찌우기위해서찌우기달라네아이제관리네뭐빠지다가자러디라이빠지다베소에디베아바레왜자빠지다사뭐빠우바나그럼뭐จ้าในตุลาเนี่ยแต่ละอย่างมันกินเนี่ยแต่ละกินเนี่ยอาศัยซาคานะมูเรปาโจเรตงเนี่ยจ้าในตุลาเดี๋ยวจ้าจ้าตัวอะไรอย่างเนี่ยจ้าแท้กูเนาะแท้กูจ้าตัวคุณอาจจะจีเทจจาดวันมันจีเทนเน็ตวะฮะเดี๋ยวมาได้มูได้ตรงหาได้อ่ะตรงยาได้ดิเจอะไรวะต่อรอจีดาเนี่ยดูไลอาจารย์ตัวจาดตัวเนี่ยอัธยาจาดวันต่อรอจอตื่นรอขาดอ่ะจาดเราเป็นตรงไหมเนาะจีเทจจาเนี่ยจาดวันเน็ตตรงมั้งล่ะจีเทจจาเนี่ยปลาจีดาเนี่ยตรงมั้งตรงดิเนี่ยดิแล้วมันมียาเชื่อตัวมียาเดี๋ยวตัวจ้าเลยสวยอันนี้ปลาจีดาวตัวรอจีดาวนั่งคุณจะลงพี่ดอกตรงอ่ะตรงใหญ่เนาะดิฉันเนาะเชื่อตัวรอจีดาวจ้าเลยปลาจีดาวปลาจีดาวที่มันจ้าเว้ยจ้าวายเลยสวยเนาะอันนี้เอาเว้ยจ้าตัวเอ็ดเว้ยจ้าเลยปลาจ้าตัวเอ็ดเนี่ยจ้าตีไปเนี่ยตัวจ้าวายแท้กูจ้าตัวเลยแม่เนาะแต่แม่ตีสาวตีแม่มาเนาะตีเว้ยแต่ละเว้ยจ้าตัวใช่ไม่ได้มาเลยที่อีกาปาจิตาอื่นอะไรเนี่ยที่เชื่อว่าละไอ้ตัวนี้ไอ้หมอบังนี่อ๋อเชื่อมามีของเชื่อมาจ้าชูมาอ๋ออะไรถ้าเรื่องนี้ปาจะสอนจ้าจะสอนโอเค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 เนี่ยอะไรอ่ะสิจ้าที่มาจ้าแล้วนี่ตัวเลยเดี๋ยวเตรียมเตรียมก่อนจ้าแล้วก็ตัวเลยแล้วก็เรียบร้อยเลย four four เนี่ยเออเขาประมาณที่นี่อืมเข้าใจเข้าใจจ้าแล้วก็ four four เลยจ้าอืมเดี๋ยวโอเคตะคายแต้มเนี่ยตัวไปครับพี่อย่ามัวซ้ําเนาะคํานี้ตะคุจะแต้มนี่ไม่หาไปแจกป่ะเนาะพี่อาสยามมาได้ซะเลยนะครับพี่อาสินะตะคุเสียเอานอกตะคุก็ป่ะแล้วซินติสาผิดเตป่ะเนาะติสาพี่ด้วยหันอยากกินสุโกป่ะเนาะคืออยากกินซายงเฮพลกิฮอมเมนยากิฮาสยากิฮาสยงป่ะเนาะนมอจอซอป่ะเนาะทาชอถ้าจะสุดเตะนะจ๊ะเลจ้าพี่รอที่ใครแต่งยาได้ใช่มากปะเนาะปาเซตรงไหนได้สิสูตรตกจากของไปเนาะยังมาหรือสิสูตรตกอีโปเตซีโปเตซีนะโปเตซีแอลกอฮอล์อีปะเนาะประเดี๋ยวขอได้ขนาดนี้มาหนึ่งปีด้วยเยอะเปียเยอะเปียเขาได้มาซะเยอะเปียปะเนาะโอเคไอโอเคไปเชิงเงี้ยก็ได้ที่มาเอามาปิดท้ายปะเนาะจอนนันออพอจะสุดเตะจ้าจุนมันจะสอยอ่ะนะไอยันสุดเกลีไอยันสุดมาไอยันสุดเกลีปะเนาะอาเซนอมเกเรซอปะเนาะอาจารย์มโลมูรุเปซังซอกาจาจุนายอปะเนาะอนาลิจะเตะปะเนาะมูรุเปซังซอกานัสเตปาตาปะเนาะอปอจิเกซอสุโตยากึนปัลลาจูชัสโซยอภิกะปะเนาะเล็งบีเล็งบีเดปะอาเซกูกะออทาออบีปะเนาะใช่มั้ยเนาะเกซาดอมีโกเคลทองโกจิทายาเนาะมูรุซอจิดูลาดูดูกาเกาเดี๋ยวว่าสังชอกกะดันยาเนาะติเช่เนี่ยดันยาติเช่เนี่ยมาสังนะเนี่ยโอเคกะดีโกนะคุอีนามอริกะอัพเพิลเตเนาะโอเคอีดอมอริกะแคนอแคนตาเจเนาะอีกะอัพเพิลออกเลยนี่ตอนนั้นโอเคอาเซนเนี่ยมันขนาดซานายดูเนาะเคียวพีอาเซนกุ๊กเคียวหอมได้ฮีทายาเนาะคุยอตวยจบเลยอาเซนโอเคเปเชนต้องกะเนาะออกูแตนต้องกะเปเชนต้องกะแตนจองต้องกะเงี้ยๆต้องกะจะยาเด้เนาะเนี่ยก็ดีก็นักกูโอเคเดี๋ยวสตีบุโรเดยอตื่นเริ่มยอตื่นเริ่มอะไรอ่ะวัชเนี่ยวัชแชมป์เนาะวัชแชมป์กันนัสเตอร์วัชแชมป์ทัวร์ได้เชิงมาเนาะโอเคกว่าแล้วในเงียบเรียมจะมาว่าแล้วในเงียบเด็กเนาะอาเซอามายุบเดียวเราบางเรียนยาเด็กเนาะก็ดีก็สู้ว่าก้าตัวเจี๊ยนเนอร์เตแกสามจีนะสามจีโอวาเจี๊ยสามจีแล้วก็ดีก็พี่ก็นัลเตเป็นไปได้เชิงมาเนี่ยค่ะอาเซอาเซียงเจ๋อเนาะอาเซียปะอาเซียปิดิโก้ปะตอติเนาะปัมตอลปะอาเซียวิตามิน
เอาวิตามินปะเนาะวิตามินเนาะวิตามินเนี่ยใช่ไหมเนาะโอเคเอาไปแต่ไม่เปลี่ยนแปลงสลักที่แรกมันเปลี่ยนแปลงก็ดีที่สุดแล้วที่มันเปลี่ยนแปลงบ่เนาะวีเนี่ยที่เจสคือที่เอชวีช่วยยายอะล่ะเอ็มโอซันเปียวล่ะรายเยดีรายเยดีลูกแอสเลียวสูไปบอกเลียวสูไปไอเอไปบอกใช่ไหมเนาะเลียวสูnew ทําครับ new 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 โอเคมาจักลมเข้าป่ะนะชัวร์อะไรที่เรากะลีสอะไรที่มาเปลี่ยนแปลงป่ะเนาะอะไรที่ครับอย่าเราเพิ่ง new สุดป่ะเนาะโอเคช่วยทะเลเฉิงมาป่ะเนาะโอเคไปไปอย่าลบแล้วช่วยอย่าทะเลเฉิงมาป่ะเนาะอย่าต้องกล้าป่ะอย่าพี่แล้วช่วยทะเลเฉิงมาป่ะ new สุดมาชอยบแล้วโอเคอ่ะสิป่ะเนาะพี่เปลี่ยนออกมาป่ะเนาะโอเคต้องอย่าได้พี่เปลี่ยนออกมาตอบได้เนาะนั่นตะคุอาจามีโอจิอันเดอร์เตะอาจามีโอจิอันเดอร์เตะใช่ไหมครับคุณใช่ปุ๊บละก็มีใช่ไหมโอเคอาสันจิอันแต่ชาปอหายากมันชอบตรงไหมสีตัวเดสีเล็งเดกีสัตว์ตีเนาะโอเคอาสันอ๋อครับคุณจามีโอจิอันเดอร์เตะหมดเหรอจักจักกัจจิจักกัจจิมกจิอันเดอร์ก็เป็นเดียวอันนี้จอร์นเอสเอ็มอาร์ยูทรูโอเคตื่นยันซอตื่นยันซอจ่ายอ๋อเน่ก็จ่ายเจ้าพันพันนึกเกิดที่ฮันดูคนซอยอ๋อเน่ฮันกูก่อนซอยอ๋อแต่พันนึกเกิดที่ฮันดูคนอ๋อฮันดูคนซอยอ๋อโอเคโอเคฮันฮอปปี้แม่เนี่ยเป็นอะไรสักเอ็มเปียร์เอสเอ็มเปียร์ผมเปล่าแอร์หรออ๋ออันเอ็มเปียร์อ่ะเซ่คาริจ่ายอะไรชอบตุยนะบ่ไอ้ยายเนี่ยมาดิชอบตุยนะโอเคเราคิดไปเลยแต่แม่เนี่ยโอเคจะทำอะไรเราแบบฟงตรงนี้เนี่ยสาวแพ้ในง่ายเปียโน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 แต่ลี่เนาะทำไงไอ้จบโอเคโอเคเปียโนโซดีป่ะเนาะโอเคเปียโนจะจำโอ้จะร้องว่าไอ้เอ็มมาเปียแล้วป่ะเนาะปลาเราเล่าป่ะเนาะโหแล้วไปเล่นเอ็มมาเปียที่เพื่อนเล่นไอ้เอ็มมาเปียเอ็มมาผิดปุ๋ยผิดปุ๋ยได้ใช่ตีเสียเสียจะเสียจะไอ้ยังไอ้ปูดูดามติวปะเนาะก้าวก้าวไปเลยก้าวชาเนี่ยมันไอ้เป็นไหมปะเนาะแต่มันไอ้เนาะไอ้เดียวปะเนาะเนี่ยติเชนอ่ะลูกพี่นี่ยังเลยไอ้เส้นมันน่าท้องมีไอ้ไรบอกงั้นไม่ได้เสพนี่เบบี้ไอ้ปิ๋วว้าวไม่ได้คือกลุ่มเนี่ยกระจามีโอเจนเนี่ยอันนี้เนาะชอบไอ้หมดปิ๋วสปาร์โลไอ้หมดปิ๋วปะเนาะเน่เน่ติเชนที่ตัวไปคุณตลอดไอ้ยังพี่มายูทูบพุ่งกลับปะเนาะที่สาจีจีจีปะเนาะที่บอกขนาดมีสิตมีขนาดปะเราไม่เอาเมสไปอาปายไปอาไอ้ตัวเน่คุณเหรอเดี๋ยวเราพ่อแม่เราหมดเลยดิเจดิได้เองเน่เนี่ยมาจากอะคุณว่าที่เชลีโอซาปะเนาะเน่แล้วเราเนี่ยลามติวปะเนาะโอซาเป็นแปลงเราลามติวเนาะพี่คนเนี่ยสกรันจีเน่เน่จมูกขนาดเนี่ยกางชาเนี่ยไอเดี๋ยวเราขอไปแม่คนนั้นเชื่อคนเดียวฟงตรงเนี่ยไอเด็ดเนาะที่เชลีเปียวพูดเราไม่ติวไอเย็นก็ตีแดงเราตีแดงปีเย็นปะเนาะเชลไอเย็นก็เอามาทำไอชิ้นปะเนาะไอเด็ดปุ๊บแม่สมัยไอโอที่เชลีมีว่าเชนสมัยไอเต๋อปะเนาะอ่ะคือเราใจได้เชิงยาเนี่ยยายาๆๆป่ะเนาะงาไปเสิร์ฟเนี่ยตะคันไอ้ได้อ่ะไอ้ดำมันมันสิตะคันมีด้วยป่ะเนาะนี่ที่เจ้าอ่ะดาบี้อะดำไม่ชื่อออกมาดิชื่อดิชื่อไอ้ไอ้ยังกับยังกับไม่ชื่อออ๋อเนี่ยดิเฮาได้ 2 level 2 1เนาะดิชื่อไม่ชื่ออะแต่ 2 เฮาได้ 2 1 1ก็ชื่อชื่อ 2 1 1ก็ชื่อออกมาตะแหน่งชื่อแต่แม้อะคือเลยปุริยะแต้มหอบแต่แม้ตะชาแต้มเนาะชื่อเนี่ยนี่โอเคอะคือเชิงปิดจันเนี่ยแหละโอเคเอาไปอาจจะบอกอีกทำเส้นไหนนะปะเนาะจะมาดิฉันจะถูกเลิกใครนะเนี่ยโอเคเอาไปเนาะโอเคเอาไปอาจจะมาเนี่ยเพียงจานเชียวติกรามาเนี่ยปิดดำเนี่ยติกรามาเนี่ยขัดดีกว่าปิดดำมันเนี่ยเป็นเงินตัวมันเนาะอาจจะมาสาธิตจูจีทับไปปะเนี่ยดิฉันโอเคเอาไปหัวเอาสาวเนาะหัวบาลเล่จะโอจงดีให้ผู้ชิดามาเนาะเอาสมาร์ทเอาสมาร์ทเชียงจูพัสยาเชียงพยามาโอ้ชองมุนนั่นโอเคเดี๋ยวสับพยายามไหมจบใช่ค่ะสามแม่นางกระดาษเลยสามแป๊กสามชิบชิลสามแม่ตัวอย่างต้องเสร็จต้องของลูน่าลูน่ามีลูน่ามีรู้ความหมายมาดูลูน่าอะไรตอนแรกลูน่าแต่ดีมีโอเคครับสับพยายามโอเคสับคีกูยามากาปาลีปาลีจุดว่าไงเนาะเกี่ยวกับเกี่ยวกับจิมนี่ตาทำอะไรสอยจิมสอยที่เชื่อว่าลีทายทายนี่ดาวลี
กายหาดาเนี่ยอ่ะผมเนี่ยมาเลยเปลี่ยนตัวเตี้ยๆอ่ะแล้วมีไปเปลี่ยนมาไหลบ่ตายนี่ตาบ่ตายนี่ตาซอต่อเตี้ยๆต่อเตี้ยๆบ่นะปามขึ้นไหลดาบ่อ๋อทางเนี่ยย่อบ่เนาะคุณอาตาแห่งใจอากาศเอลฟอบอันนี้เนี่ยชอบตรงน่ะจมูกแก่งกลางสวัดแน่เนาะกลางๆนี่บ่ปรับเนาะตุ้ยเสียแม่อ๋อซอยเฉ็ดนี่เต็นไหลดาขึ้นมาลิลุยนะฮะเนาะขึ้นมาลิลุยไปเนาะจมปามต้องมาจ๋าไหลจมตะเกียบโอ้โหซาซาซึ้งเหมือนซาไอ้ลูกไปอีโชโหโอ้อังเหงแตนนี่บ่เนาะอังเหงแตนก็จุ๊บๆนี้จุ๊บๆนี้เปียวๆจุ๊บๆนี้ฮาจิหมดแท้ซอบ่เนาะมันลงไหนน่ะบ่เนาะชออายุมันไส้ไหนน่ะบ่เนาะอาจมุอาจตนาเต็นเนี่ยมีหาได้บ่เนาะยาได้บ่ยากบ่เนาะตนายคว่เต็นเนี่ยมียากบ่เนาะนานๆอาจารย์บ่เนาะสนิทเต็นนี่เลยสนานๆอาจารย์เต็นอ่ะโอ้ as specifically อ๋อมันเต็นไหนบ่เนาะจิเช็ดตันสิไปหาพี่บ่เนาะที่เกาหลีที่เกาหลีที่ไทยเพิ่นบ่ดูไหนสิเต็นไหนชายมันเต็นไหนมันเต็นไหนบ่เปียวอยู่บ่เนาะอาจารย์บอกที่ชอซาเซ็งซาตวยนี่นานๆที่ต้องไหนที่ชอยังเต็นไหนบ่ได้เอาตอนชิมิสอนสอนพี่การ์ดมาที่เชลล์พี่หน่อยเลยวันนี้กูอยากตะโบจ้าจะเอาเลยปามน้ำจีบเอาแต่เอาแต่มาใจมาใจไหนมาใจไอ้ยันไอ้ยันตีตาเด็ดที่ชอบโอ้เป็นสิมาเขาเป็นสิมาจะโหซาโอ้ที่ชาดูเป็นมือเลยมันตีปะเนาะโหซาตุ้ยมาปาสุสันดาจอร์โรเซ่ที่มาชอบเป็นเซตันส่วนอะไรการลูกทาร์เปียดิอะไรการลูกทาร์ที่มาลาสเซนชิเชลูในปาในยันเนี่ยแน่ๆที่ชอบจะไอ้ก็ควันชิมิออฟสอนกรันจีจบมาเลยจะมูเวนซาร์อะไรหรอจ้าจะเซเวนซาเองที่เสียจามาชิวปะเนาะแน่อ่ะพี่ก็ท้ายมาดูแบบท้ายมาแหละไอ้หลูแบบตะเกลูชิมาตะเกเซกเวนซามาป่ะเนาะอ่ะท้ายก็ปู่ซูเลยที่แท้ป่ะเนาะเสียๆแน่เต็มๆที่แท้ๆพี่ดิติแช่วิดีโอนี้กูไปจิ๊บอยู่แน่เต็มละตะกูเนี่ยตะกูเปลี่ยนเยอะละตะอาขึ้นไม่ปู่มันเนาะติแช่เนี่ยเอาได้ครับก็อย่างที่เชียวชี้อ่ะขัดแต่ทีเนี่ยเนาะชี้อ่ะได้ขัดได้ชี้อ่ะได้ขัดได้อตันถั่วได้ขัดได้อาจารย์บอกว่าอธิท้ายอตันสวยป่ะเนาะไทยอัตแวนไปวันยาได้บางทีวันไปวันก็ตรุลงชินลงเนาะอติกาจองแล้วตัดชินลงสอเตียตัวสาลุสายสายสาลุสายาจาเนาะซุมอัตแสวยซุมอัตแสวยเลยปิมูตัวสวยขอสวยขอมียาวเนาะติมล่ะอาสามาปิสเตสอติไทยกับตะชาตะชาเพจมาเนาะอติติเชกูไปหาตะชาหาเสติเช YouTube มาติลงมียาวนะชิตะชาเนาะปิมูตัวสวยขอล่ะไม่ยาวตูกะเปสันไปบิตาแล้วไม่ยาวเนาะตัวเปสันเปสันเปสันไปยาวชิตาลงไปยาเลยชิตาชิตาเวคนะตามเวบเนาะเราเปียดมาแล้วตัวสวยขอสวยขอละมันลาวป่ะเนาะไปดอทไอ้มอนสันป่ะเนาะคลิปเราได้ตามแค่ดาแลป่ะจําไว้เป็นโมเดลสวยขอตะแกสวยขอลงไปยาวป่ะเนาะพี่น้องโทรติชัดแดนต่อมีตัวละกะติมาสินกูเรียสุติมาอลงกะกูเรียใจโลละแต่ตําไอ้สนขึ้นชนะเนาะสนติเยป่ะเนาะติชัดแดนติทายแต่ตัวอลอลอกไก่เนี่ยป่ะอลอกไก่เนี่ยมาแล้วจ้องตะแต่ไม่รู้กันแน่ๆป่ะเนาะอารมณ์ไก่ตัวหลุดกับมีเนี่ยแล้วอารมณ์เนี่ยเป็นไตหลุดกับมีเนี่ยแอสเซทีมล่ะอารมณ์แต่แพนเน่ป่ายเนาะสาดแต่แพนเน่แพนเน่แพนเน่เนี่ยเอาเลยมาซ่าหน่อยเนาะมาซ่าไหนมันนายวุ้บเป็นสาเล็กแค่แอสเซทีมอะไรป่ายเนี่ยเดชเป็นลาเซนเชนหลุดเนาะโอเคลาเซนเชนเนาะยอมหนึ่งเนี่ยแล้วกูอยากจะปูสุดเลยเนี่ยดิเจตีตีได้เลยสะลงตะลงเนี่ยตะลงเนี่ยเลยตูเนี่ยเลยดิดูเนี่ยตูมาเราไปกว่าว่าตะเกยค่ําไม่ปู่มันเนาะดิเจครับๆๆอาจารย์บอกอายุเนี่ยสายมาตะเกยกวนชิมป่ะเนาะอธิกาใส่ဝင်ซ้ําหมู่ป่ะมาอ่ะก็สินดีล่ะอาจารย์ดิเชซุเมียป่ะเนาะที่ที่โกยาก็ยะติเลยเจ้ากานาตาราชจิ่นอยู่ยะติเลยห่าวเนาะจิ่นอยู่ยะติเจ้ากานาตาราญาติมาชิปิดาโหซะจ้ะเนาะกอขอดิมาจิดีมาดอมาอาจารย์มาประตูรอแต่ว่าจำหมดถ้าจะดิเคทายสกาเปอร์ดูดูดูนี่ตะเกยนี้ซ่าเลยอะแต่เนี่ยดิเคอะตุตุรอบดีเลยเนาะครับเดี๋ยวๆอาจารย์ตุตุเออสินอาจารย์โมติติเชกทายสายยาวเลยอาจารย์โมบาแล้วตุกะอะแตงงา3เสียวตุกะญาติมามากะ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 ไปเสียมาล่ะตุกะงาคู่ชื่อมาเนาะงาคู่ชื่อเสียมาตุกะตระตุไปตระ32ลงหนองชื่อล่ะตะแตงมาตูเนาะตุกะอะแตงตุกะอะแตงเสียวกั่วเลยอาจารย์โมเชียวเออปะเนาะติเออส่วนแต่ทายมาเลยชื่อเลยแต่แม้อะแบบแล้วอสินตอมัสตุราโมบ่เนาะไทยมาจะเออมาตัวจะเออเออเหมือนสมมุติเส้นอะไรเนี่ยเนเนวะเข้ามาเลยเชื่อตรงนี้เรามาเกาหลีเป็นไทยเลยเต็มเองก็ไม่ล่ะรู้สึกซานะติเชพี่ติเชพี่อ่ะเนี่ยเนเนอันอันนี้ตะเกะป่ะแหละซาตะเกะเล่าอย่างป่ะเนาะตัวสิกซ้อมဖြတ်ได้ซาเล่าใหม่มึงกูย่างเล่าใหม่เสร็จอ่ะก็เจ็ดน่ะไม่ชิวอะคู่แหละไปติเชอาจารย์แท้มาดูไปอะเล่าๆดูป่ะอะเล่าๆดูชิอะเล่าๆได้ดูได้ตัดเนี่ยป่ะเนาะตะละจ่อนี่กูได้พัดตัดนี่อสินพี่นี่ป่ะเนาะอธิกโอ้ยสึกก็ไปไหนอ่ะเนาะว่าลงมาพิมพ์เนี่ยสุดเลยสึกชื่อมาสินี่แต่ว่าอปอยันไปป่ะเนาะอปอยันไปหลักแต่ส่วนอันกินชนะเนาะสมจีป่ะเนาะแน่แน่อ่
ยังติเชียวรู้ว่ามั้ยตัวนุซานี่ลิอะซัมเปียวเขาเดี๋ยวมาจ่ายมาจ่ายเขาเดี๋ยวเขาเดี๋ยวติเดี๋ยวติเชียวกูยังก่อนแน่ๆเลยตลาดนั้นล่ะเราเปลี่ยนไปล่ะเราแผ่นในการเอาตะการนาตาลาที่เปลี่ยนเป็นเส้นสามรูมาล่ะติเชียวไทยกรีเดียวเชียร์ตัวก้าวโหซาตัวไทยมาจังเราแต่ปุ๊บเนาะแต่ไม่ตัวเลเวลแวนเลเวลแวนมาตัวตรงลาแต่ไม่หากูตัวนั้นลาแต่เนี่ยโหเนาตลาจะตัววีซ่าเนี่ยเป็นโหแบบทั้งกว่าตัวมาเนี่ยอสังต้นเนี่ยมาเนี่ยไอ้มอนซันเนาะไอ้มอนซันตลาจาดว่าตลาเปียอเปียมาจะต้องนี่ดิซาตอยดูนะอาตมาซาตอยดูมาไอ้หมดตัวเดียวสิเช็ดแล่นแล่นว่าไปอ่ะอซาเปลี่ยนซาไลกาล่ะติเช็ดอซาเปลี่ยนซาเสียแล้วไม่รู้แต่มันแน่ๆแล้วเปลี่ยนแล้วก็เปลี่ยนอยู่อ่ะเนาะอ๋อแน่ๆๆๆแต่เนาะมาตัวเนาะแน่เออสิไอ้ติเตียสติเช็ดป้องเปียเสียมรู้ทุบเปียเสียมรู้เนาะแต่ชาลูกถือป้องพยาธิเลยทุกยาธิเลยแล้วแบบยาวจังเลยไม่ควรชิมอิสมิอันติเชวิดโอนมันจีจีปะเนาะโฮซ่าชิแคมปีตอร์ราเป็นจีจีปะเนาะแต่ชาฮาร์ลจ้ามามาเข้าปะเนาะป้าซอเนี่ยติโกยากับปีตอร์ราแต่ซีเนี่ยที่พี่วีพีซีพีมาละที่เลี้ยงกูไปนะมาพีซีพีวีแต่บีโกยาซากันเนาะเนาะใครมาก็มาเข้าปีตอร์ราแต่ปีนี้ต่อมาไปอ๋อแต่ในปงเปียตระเลยล่ะเนาะเป็นติตะลงยีเลยติตะลงมันถั่วบูเนาะติตระเผ่าได้ล่ะเนาะมองสักนิดแน่ๆๆกูอยากสักละหงว่าต้องวันไว้ที่ฉันจะมาลงตบเนาะกระเป็นตบกูกระมาแล้วติมล่ะรวยๆเล่นจะมาคอนสแตนซ์เซนไลไปญามาลงจะถูกเนาะอะเต้ตายไปแท้ๆเลยแท้ๆไปเอาเนาะแน่ๆมาจ้ะมาจ้ะที่ไทยมาจะเปลี่ยนไปอ่ะสิเนี่ยตะเมาป่ะเนาะแม่เนาะดิเชอดิเนาะนักเรียนอ่ะดิอังกฤษสาวต้องได้ลูกเดียวเตยอ่ะไม่เหลวแล้วปุ๊เนาะดิเชโคเรียอ๋อนี่แน่มาจ้ะตัวอ่ะจองเมียนี่สรซาเลยอ่ะโอเคๆอ่ะจมูกติมาอีกาเลยมาอีกาอึนนึงเนี่ยมันชิวนะท้ายมาอีกาอึนนึงเนี่ยมันชิวเนาะเออก็ไปได้กตาวีปะแกงไปได้อ๋อไม่ชิวอ่ะโอ้เนี่ยไปก่อนพี่ตะคัดลิจะเล่นญามาลุงอยู่ไปเนาะติล่ะโพสอ่ะโอเอสเองอังกฤษไทยกับอังกฤษเนี่ยเสียงเนี่ยสุบิโดเลยน่าสงบเนาะ WH question จ้ะ WH question จ้ะป่าวอังกฤษจะอาศัยมาเหรอเนาะไทยมาเหรออันเอามาอัศมยามาเนี่ยตัวเส้นเปลี่ยนเหรอตู่บ่เนาะตัวเป็นแบบเนาะอ๋อเลยอันนั้นลาลาเสียอันเอามาลาไปบ่เนาะ WH มาไม่ใช่บ่เนาะอาศัยมาตัวไม่ใช่นี่บ่เนาะเนี่ยๆอังกฤษเนี่ยมาตู่เนี่ยแต่อัศมอังกฤษมาตู่เปลี่ยนเหรอเป็นแม่มันตีดอกบ่เนาะเนี่ยโอเคที่เชลง่ายๆก็ได้หมดเส้นทายาเราต่อติเออก็ใช่ครับเพียงได้แล้วเอาสิสมมุติอยู่ตะแกขดาติเชไทยซะเนี่ยๆตะแกพอยอมติเชกะลีเตียวชิปะเนาะตัวญี่ปุ่นเนาะญี่ปุ่นตะลาไปรอปะเนาะออไทยซากาปะเนาะญี่ปุ่นแท้ปูปูแคทโลปะเนาะลาตะจิดาปะปะอกุญจิปอปอลาတော့เดี๋ยวครับพี่เสร็จแนวใจสวนซานจิจิปะเนาะฮะเนี่ยโอเคครับพี่เนี่ยพร้อมมาจิมากรูให้มาดีสอยออฟสอยออฟสอยเนี่ยออฟซิมิออนโอนนั้นเกี่ยวกับการจิมนี่นะเนี่ยต้องมาหน่อยเนี่ยเดี๋ยวมาเนี่ยซามิดาเนี่ยซามิดาอันยองเนี่ย